আসসালামু আলাইকুম। সকলরে অসংখ্য ধন্যবাদ জানাই, যারা যারা আমার পাশে আছইন, দয়া করি আমার ভিডিওটা দেখবায় ভাই বইন অকল। আজকে রানমু কিতা দেখতে থাকো। দিছি আধা কাপর মতন তেল একটা কড়াই বওয়াইয়া, তারপরে দিলাম কিছু রসুন, পাঁচ ছয়টা রসুনর কুয়ারে বালা করি ছোটো ছোটো করি ফলিয়া। আর রসুন যে সময় ব্রাউন অইযিবো, কাটিয়া রাখছি একটা পিয়াইজ, পিয়াইজটা দিমু। পিয়াইজ ব্রাউন অইবো, লবণ দিমু, লবণ দেওয়ার পরে আস্তে আস্তে মশলা দিমু। অনেক মজা তরকারি, আসলে আমার দেশর ভাই বইন অকল অনেক বালা পাইবায়। আমিও তরকারিটা অনেক বালা পাই। কিতা দি রানমু আজকে? ছোটো ছোটো ইছা মাছ দিয়া। আসলে দেশো থাকতে খাইতাম ছোটো ছোটো ইছা মাছ দিয়া আর কাঁচা নালি পাতা দিয়া, অত মজা লাগতো। দোয়া টাইনা জানি ইছা মাছ আনতা, ইতা পাইমু কই? তে এখন পিয়াইজ দেওয়ার পরে লবণ দিছি আধা চামচ। লবণ দিয়াও আরবার পিয়াইজটারে বালা করি কষাইয়া গুড়িয়া রাখি দিমু। রানমু গার্ডেন তনে তুলছি নিজর বাগানর পাতা, অনেক মজা স্বাদর খাইমু। এখন মশলা অ্যাড করি, আধা চামচ হলদির গুঁড়া, 1 চামচ কারি পাউডার, আধা চামচ মরচর গুঁড়া। মশলাটা দিয়া বালা করিয়া পিয়াইজর লগে কষাইমু, কিছু লাড়াচাড়া করিয়া। তারপরে দিমু একটুক পানি, সামান্য পানি দিয়া আরবার মশলাটারে কিছু সময় লাগি কষাইমু। থাকবায় রঙ্গিলার ভাই বইন অকল, তোমরা রঙ্গিলার পাশে দেখবায় ফুল ভিডিওটা, লাইক দিবায়। ধন্যবাদ তোমরারে, আমার পাশে আছো। বালা লাগবো রঙ্গিলার আগর জমানার খানি রান্দা দেখলে তোমরা দেশর যেরা অনেক বালা পাইবায়। কারণ আমরা তো দেশো লাউ তরকারি রান্দা খাইতাম। এখন না তরকারির মাঝে টমেটো মিক্স করা অয়, অনেক জিনিস দেওয়া অয়। আমরা তো সুজা সাজা লাউ মশলা দিয়া পাতা লাতার তরকারি কুনু সময় আনা বাগারিয়া মাখাইয়া রানতা, মজা লাগতো। আলহামদুলিল্লাহ, অনেক সুন্দর কালার অইছে তরকারিটা। এখন ছোটো ছোটো ইছাগুলারে ধইয়া রাখছিলাম, এত ছোটোও না, এত বড়ও নায়, পাইছি না আজকে দোকানো ছোটো ইছা। লবণ দিয়া বালা করিয়া ধইয়া রাখছি। এখন মশলার মাঝে ইছা অ্যাড করি লিরাম। আর ইছাটা দিয়া চিংড়ি কয় কেউ, কেউ কয় ইছা। ইছা মাছ দেওয়ার পরে বালা করিয়া লাড়িয়া আরবারও গুড়িয়া রাখিলিমু, কিছু পানি বার অইবো। মাছটা ইছাও কষানি অইবো। তারপরে দিমু কিতা পাতা, গার্ডেনর জন্য হলিফার পাতা। বুঝছিলাম মখা মাছ দিয়া খাইমু রান্দিয়া, কি বাতাসি মাছ দিয়া। আমার বালা লাগছে না, মখা মাছ বানাইতাম অনেক সময় লাগবো, তাই সুজা সাজা কই তে চিংড়ি দি রান্দিলাই, ছোটো ছোটো চিংড়ি আছে, হয়তো বালা লাগতো পারে। আলহামদুলিল্লাহ, অনেক বালা তরকারি অইছে কালার, খাইতে অনেক স্বাদ অইবো, দেখতে দেখা যাক। এখন মশলা কষানির পরে ইছা দিলাম, ইছা দিয়া এখন পাতা দিলাম। পাতারে তো ধইয়া দিছি সুন্দর করিয়া, অনেকবার ধইছি পাতাগুলা, কেনে গার্ডেনর তো। তখন আরবার গুড়িয়া রাখিয়া পাতাও কিছু কষানি অইছে, আস্তে আস্তে জুল দিমু। জুল মানে কিতা? শিরা, পাতলা শিরা দিমু। আমি অনেক পাতলা শিরার তরকারি বালা পাই। কারা কারা বালা পাও পাতলা জুলর তরকারি কইবায়। আমার পাতলা শিরা আলু দি মাংস দি রানলে, পাতলা করি রানলে আমার অনেক মজা লাগে। চিকেন দিয়াও পাতলা করি যদি মাংস আলু রান্ধইন, আমি অনেক বালা পাই খাইতে। এখন পাতলা জুলে তরকারি রানমু। বালা করিয়া যে সময় তরকারিটা বক বক করি উতরাই যিবো, চুলার গ্যাসটা অফ করি লিমু। মাশাআল্লাহ, আশা করি তোমরার গেছে বালা লাগবো। আসলে ভাই বইন অকল, অনেক কষ্ট করি রান্ধি, আর কষ্ট না করলে খাইমু কিলা? খাইতাম তো অইবো না নি আমরা। ভাত খাইতে অইলে তো রান্দা লাগবো, কষ্টও আছে জীবনর মাঝে। তার ফাঁকে তো দুনিয়াদারির লগেও আখেরর কত চিন্তা। দেখছো নি, অনেক সুন্দর অইছে। পাতলা ঝুলর তরকারি বালা পাও নি, টেঙ্গার তরকারি? দোয়া করবায় তুমরা, রঙ্গিলার পাশে থাকিও। আর কথার মাঝে যদি কুনু ভুল ত্রুটি অয়, রঙ্গিলারে ক্ষমা করি দিও। আমার ছোট ছোট মামনি অকল দেশ তনে আমার ভিডিওটা দেখইন। আমার ছেলে মেয়েরা, আসলে ছেলে মেয়ে তো, ছেলে তো নাই আমার, মেয়েরা আমার। তে তুমরা আমার ছেলে মেয়ের মতন হুনানি গিয়া, ছোট ছোট পাখি অকল। ধন্যবাদ তুমরারে, অনেক দোয়া করি তুমরা অনেক বড় অইবায়, মানুষর মতো মানুষ অইবায়। আল্লায় তুমরারে বালা রাখতা, সুস্থ রাখতা। দেশ ও দেশর বারা তনে যারা আমার ভিডিওটা দেখরা, অসংখ্য ধন্যবাদ ভাই বইন অকল তুমরারে।